여러분, 저 드디어 드래곤 디퓨저 여름이 올 구매했어요. 때마다 눈에 밟혔는데 뭔가 비싼 것 같아서 외면하다가 결국 구매했는데 같이 언박싱해요. 카탈로그랑 연필이 들어있는데 사실 제대로 안 봤어요. 그럼 저는 어떤 디자인 구매했을까요? 짜잔, 산타크로츠의 스몰 사이즈예요. 컬러는 시크한 느낌의 블랙으로 골라봤어요. 더스백 들어있고 택도 잘 붙어있는데 이 택은 도대체 왜 안 떼는 건가요? 가방 모양도 빵빵하게 잘 잡혀있는데 이 종이가 끝도 없이 나와요. 진짜 꼼꼼하게 배송 왔어요. 가죽이 분량도 많다고 들었는데 저는 완전 양품이 왔고 가죽도 반딱반딱하고 진짜 고급스러워 보여요. 스몰 사이즈인데 공간 완전 넉넉하고 너무 유행템 아닌가 고민하기도 했는데 생각보다 엄청 클래식한 느낌이지 않나요? 제가 들었을 땐 이 정도 사이즈의 느낌이에요. 라지는 끈이 길어서 숄더로 멜 수 있는데 스몰도 한번 도전해볼게요. 불가능하진 않은 것 같네요. 브라운이나 블랙은 겨울 코트에도 잘 어울린다고 해서 이왕 구매한 김에 잘 들어볼게요. 저처럼 고민하시는 분들 얼른 사서 같이 들자고요.